유언장을 남겼는데 법적 효력이 없다면 난감하겠죠? 그렇다고 유언장 때문에 변호사 비용 들이기도 아깝습니다. 오늘은 무료로 법적 효력도 확실한 자필 유언장 작성법을 알려드립니다. 종이와 펜만 준비하시고 다음 5가지를 반드시 직접 손으로 적으십시오. 첫째, 어떤 재산을 누구에게 줄 것인지 그 내용을 아주 구체적으로 적어야 합니다. 둘째, 유언장을 작성한 연도와 월 그리고 일까지 정확한 날짜를 빠짐없이 기재하십시오. 셋째, 주민등록증 상의 주소나 실거주지 모두 가능하지만 동과 호수까지 상세히 적어야 합니다. 넷째, 유언을 남기는 본인의 성명을 정확히 적으십시오. 마지막 5째, 이름 옆에 반드시 도장이나 지장을 찍으셔야 합니다. 일반 계약서처럼 서명이나 사인을 하면 절대 법적 효력이 없으니 가장 주의하시기 바랍니다. 이 5가지를 꼭 기억하셔서 사랑하는 가족을 위한 완벽한 유언장을 준비해 보십시오.